Hi, Razkids friends. This is Kelly. 안녕, 라즈키즈 친구들. 반가워요. 켈리예요. 이야기 영어 5번째 시간이 돌아왔어요. 우리 저번 시간에는 같은 알파벳 G지만 서로 전혀 다른 소리가 나는 것에 대해서 배워봤어요. 어떤 두 소리가 나나요? 맞아요. 바로 J, G 소리가 나요. Oranges, grapes 처럼요. 오늘 파닉스 시리즈 원서는 바로 짜잔! Fantastic feel, 아주 멋진 feel 이라는 원서예요. 여기 feel 아저씨는 가족들을 아주 잘 도와주는 정말 멋진 분이에요. 이 feel 아저씨가 어떻게 가족들을 도와주는지 P와 H가 합쳐진 소리와 함께 같이 알아볼까요? Phil 아저씨는 가족을 진심을 다해 도와주는 멋진 분이에요. Phil helps his whole family. Phil은 그의 가족 모두를 도와줘. 요 멋진 Phil 아저씨 이름을 자세히 살펴보면 두 알파벳 P와 H가 만났어요. 이 두 알파벳이 만나서 어떤 소리가 나나요? 맞아요. 이 두 알파벳이 만나서 소리가 나요. 그럼 필 아저씨가 가족을 어떻게 도와주시는지 또 그것과 관련된 단어들은 공통적으로 어떤 소리가 나는지 같이 알아볼까요? 준비됐나요? Let's go! 아들 벤을 사랑하는 필 아저씨가 벤의 알파벳 공부를 도와주고 있어요. 벤, 우리 이번엔 요 알파벳을 배워볼까? 이건 어떻게 말한다고 했지? 아, 맞아요, 아빠. F라고 말해요. Phil helps his son say the alphabet. Phil은 그의 아들이 알파벳을 말하는 걸 도와줘. 필 아저씨가 가르쳐 주시니까 우리 친구 벤도 잘 따라하는 것 같아요. 그럼 우리 친구 벤이 어떤 걸 배웠는지 영어로 같이 말해볼까요? Alphabet. 맞아요. 바로 alphabet이에요. 그럼 이번엔 필 아저씨가 가족을 어떻게 도와주는지 다음 그림을 같이 볼까요? 이번에는 필 아저씨가 할머니를 도와드리고 있어요. 할머니, 여기 할머니가 찾으시던 어릴 적 할머니 사진 찾았어요. 고마워. 눈이 안 보여서 힘들었는데 우리 필 덕분에 빨리 찾았네. 하하, 뭘요? 다음에도 도와드릴 일 있으면 말씀해주세요. Phil helps his grandma find a photo. 필은 그의 할머니가 사진을 찾는 걸 도와줘. 필 아저씨가 할머니의 사진을 찾아드려서 저도 참 기분이 좋은걸요. 그럼 할머니께 찾아드린 사진은 영어로 뭐라고요? Photo. 맞아요. 바로 photo예요. 그럼 다음 그림을 볼까요? 엄청 큰 코끼리 때문에 필 아저씨 동생이 차를 움직일 수가 없대요. 형, 나 좀 도와줘. 요 코끼리가 내 차 위에 있어서 차를 움직일 수가 없어. 어디, 알았어. 내가 한번 밀어볼게. 영차. 하나, 둘, 셋. 와, 됐다. 와, 다행이다. 형, 진짜 고마워. Phil helps his brother budge an elephant. 필은 그의 남동생이 코끼리를 약간 움직이는 걸 도와줘. 코끼리 때문에 난처한 남동생도
이렇게 필 아저씨가 도와주니까 일이 척척 해결되네요. 그럼 요 코끼리 영어로 뭐라고 하나요? Elephant. 맞아요. 바로 elephant예요. P와 H가 만나서 어떤 소리가 난다고요? 그래요. 소리예요. 필 아저씨는 아들이 어떤 공부를 하는 걸 돕는다고 했나요? Great! 바로 alphabet이에요. 필 아저씨는 할머니가 뭘 찾으시는 걸 도와줬어요? Good! 바로 photo, 사진이에요. 필 아저씨는 동생이 뭘 움직이도록 도와줬나요? Perfect! Elephant, 코끼리예요. 우와! 필 아저씨와 관련된 단어는 모두 발음이 나는 PH가 들어있었어요. 필 아저씨 이름처럼요. 오늘 이렇게 필 아저씨가 가족들을 어떻게 도와주는지 또 그것과 관련된 단어에서 P와 H가 만나서 어떤 소리가 나는지 알아봤어요. 친구들, 그럼 이제부터 오늘 나온 단어에서 PH가 소리가 나는 것을 자신있게 말할 수 있겠죠? 다음 시간에는 Princess Prefix, 접두사 공주라는 원서를 같이 볼 거예요. 어떤 접두사를 특정 단어 앞에 붙여서 뜻이 완전히 달라지게 만드는 신기한 마법을 부리는 공주의 이야기니까 책을 같이 읽어보고 오면 좋겠죠? 그럼 라즈키 친구들 다음 시간에 또 봐요. See you, Razkies!